지은 소리 밤비 따라와 밤비 따라 오늘 아침 기온이 11도더라고요. 11도라서 이 반팔로 조깅을 했는데 약간 쌀쌀한 느낌을 받았습니다. 여기는 한 10도 정도 내려간 것 같은데 지금은 기온이 올라가지고 지금이 한 11에서 12 정도 되는 것 같습니다. 조깅은 오늘 한금리 언덕을 많이 달렸습니다. 달렸고 일단 1시간 한 20분 정도 뛴 것 같고 일단 오늘도 냉수 샤워를 하겠습니다. 오우, 차가울 것 같은데. 차갑긴 하네요. 진짜. 어우.